నిన్ను చూడగానే నా చేతి గీత తలరాత మారిందనుకుంటున్నాడు ఈ గజిని. నీలాంటి రోడ్ సైడ్ రోమియోలు తలరాతలే కర్మ, అన్నీ మారిపోతాయి. మారుస్తా అన్నీ మారుస్తా. ఎప్పుడు మార్చాలో అప్పుడే మారుస్తా. నీలాంటి నేనెవరో తెలియకుండా వాగుతున్నావు కదా. మా నాన్న ఈ ఊరి కమిషనర్. నాతో పెట్టుకుంటే రఫ్ ఆడిస్తాను, జాగ్రత్త. అయితే కమిషన్ కూతుర్ని ప్రేమించకూడదా? కమిషన్ కూతురికి మొగులు రారా? లోకల్ అమ్మాయి చంటిగాడు సినిమా డైలాగులు చాలా విన్నాను. నా దగ్గర అతిగా వాగడానికి ప్రయత్నించకో. ఇక నేను వెళ్తున్నా. ఆగు, అప్పుడే వెళ్తే ఎలా? వచ్చిన పని అవ్వాలిగా. వాగులో నారంభ అత్తమడుగు వాగులో నా అత్త కూతురిలా కదలిరా ఊర్వశి, ఓ సోసి పిల్ల కోడి పెట్టలా, వయ్యారి పావురాయి పెట్టలా, ఒదిగిపో మేనక బంగారు తొక్కుడు లడ్డునా, బంగారు బాతుగుడ్డులా, ఇలా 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 షేకులన్నీ నాకు దక్కాల, అప్సర బాల నా సెప్సిన కాల, సిగ్గు వీడి చిందుతో కాల, విడుదల్లే అడుగువై 10 లోకాలెదురు నోయ్ అన్నదే తారక మంత్రం. ఎంగియమా ఎరగేసుకో, మా ఓటుతో సీటుకే ఎరవేసుకో. ఎంగియమా ఎరగేసుకో, మా ఓటుతో సీటుకే ఎరవేసుకో. షేక్ షేపులన్నీ నాకు దక్కాల, అప్సర బాల నా సెప్సిన కాల, సిగ్గు వీడి చిందుతో కాల. కన్నె పాపని ఉన్న పోతుపై తిప్పరాదు, అందుకే యమహా ఎక్కిస్తా. పెట్టరా ఇల్లెక్కు పెట్టరా, గురి చూసి కొట్టరా. వెండి సోకుతో వైతరణి ఒడ్డుపై గుండరాదు, అందుకే యమునను పొంగిస్తా. పొంగు చూడరా, పొంగి దూకరా, వీరంగ మీదురా. ఉల్లాసంగా యమ బీభత్సంగా పోటాపోటీ చేసావంటే పోయేదేది లేనేలేదు అన్నదే తారక మంత్రం. కుర్రయ్యమ్మ కుమ్మేసుకో, గండు తుమ్మెదల అమృతమే చుర్రేసుకో. కుర్రయ్యమ్మ కుమ్మేసుకో, గండు తుమ్మెదల అమృతమే చుర్రేసుకో. షేకులన్నీ నాకు దక్కాల, అప్సర బాల నా స్టెప్స్ నక్కాల, సిగ్గు వీడి చిందు దక్కాల. ఆనాటి రాముడు ఈనాటి మనవడు, నరకాన్ని చెడుగుడు ఆడేశారు. అప్పుడు మళ్ళీ ఎప్పుడు
పప్పుతో సరసాలాడుతుంటే శ్రీకృష్ణ ఎంటర్ అయ్యి మూడంతా పాడు చేశావు. నీలాంటి రౌడీలకు రాజాని, అనాథులకు అన్నని, నీలాంటి కొవ్వెక్కి బరిదగించే వాళ్ళకి బుద్ధి చెప్పడానికి వచ్చిన టైగర్ రాజాని. రాజా, అనవసరంగా నా విషయంలో తలదూరుతున్నావు. పుచ్చ లేసిపోతే పోరప్పుడంగి ఈ రాజా పేరు చెబితే రాజధాని రౌడీల దగ్గర నుండి రాజకీయ నాయకుల వరకు అందరికీ అడాల్. నీ ఒకదప్పుడు వినాశాలు విని భయపడి పారిపోయే బజార్ రౌడీని కాదు నేను. అటు భీమన్నా, ఇటు జితేంద్ర అండదండలతో రాజ్యం వెళ్తూ ఎంజాయ్ చేస్తున్న గజిని నేను. ఏయ్! సావాలనుకునేవాడు ఈ రాజాకి వెనక ఉండాలి. బతకాలనుకునేవాడు ఈ రాజాకి వెనక ఉండాలి. సావాలనుకునేవాడు ఈ రాజాకి ముందు ఉండాలి. రాజా, మా శక్తిని తక్కువ అంచనేస్తున్నావు. మేము తలుచుకుంటే ఈ రాష్ట్రాన్ని నామరూపాలు లేకుండా చేయగలుగుతాం. రేయ్! అశోక్ అనే పోలీస్ సింహం ఎంటర్ అయింది. వెళ్ళి వాళ్ళకి చెప్పు టైం దగ్గర పడిందని. రాజా, ఇప్పుడు వెళ్తున్నా, మరలా వచ్చి మట్టి కలిపిస్తా. రంగనాయకి రాజా, నువ్వు రావటం కాస్త ఆలస్యం ఉంటే చూడు. చందు, ఈ రాజా అండగుండగా నీకేమీ జరగదు. అలాగే అంటావు, కానీ ఎప్పుడు చెప్పిన టైంకి రావు. సింధు, మీ ఆడవాళ్ళకి ఒకటే పని, అది వంట పని. అదే మా మగవాళ్ళకి ఎన్ని పనులు. మధ్యలో ఎంతమంది అమ్మాయిలు సూపర్ తప్పించుకొని రావాలను. అవునా? అయితే వాళ్ళ దగ్గరికే వెళ్ళండి, మధ్యలో నేను దేనికి? అబ్బో, అమ్మాయి గారికి కోపం వచ్చినట్లుంది. కోపంలో కూడా చాలా అందముగా ఉన్నావు సింధు. మగిలి పువ్వు సొగసులతో రగిలిపోతున్న నీ అందం నన్ను మంత్రణ బుద్ధిని చేస్తుంది. అబ్బో, ఆ అబ్బాయి గారు ఈరోజు కవిత్వాలు వల్లిస్తున్నారే, ఏమిటో అంత కారణం. ఇది ఆశ కాదు, దేశ. నీ మీద నాకున్న అమతమైన ప్రేమ కాదంటావా సింధు? రాజా, నేను పుట్టిన ఈ జీవితం నీకు తప్ప మరెవరికి అంకితం లేదు. నా ప్రాణాలైనా నీకే అర్పిస్తాను. సింధు, చేసుకుంటే నిన్నే చేసుకోవాలని నా మనసులో ఫిక్స్ చేసుకున్నా, లేకపోతే బ్రాచర్గా ఉండిపోవాలని. రాజా, నీలాంటి మంచి వ్యక్తి నాకు దొరికినందుకు నేను చాలా అదృష్టంగా భావిస్తున్నాను. చందు, నీలాంటి యువరాణి దొరకటం నాకు ఎంతో అదృష్టం. నీ మెల్ల 3 ముళ్ళు వేసి నా అర్ధాంగిని చేసుకోవడం ఆరాటంగా ఉంది. అబ్బా, వదులు రాజా, అందరూ చూస్తున్నారు. కవిత వదలటానికా? మరి దేనికో. ఇక డూరేట్ చేసుకో. అదిరింది మామ, అదిరింది
అదిరిల్ది పిల్ల అదిరిల్దిలే కుదిరిల్ది పెళ్ళి కుదిరిల్దిలే ఉడుకు పుట్టి నాడు ఉక్కబట్టి ఉండబట్టి వయస్సు కోరు తీరాలిలే పలపు జోరు తెలాలిలే ఆకులిస్తా పోగలిస్తా పోయి చూడు ఒక్కసారి ఆకులన్నీ ఎడమచ పెట్టి పక్కకొచ్చి గిల్లుతాయి బుగ్గ మీద పంటిగాటు పడుతుంది ప్రతిసారి సిగ్గు చీర తొలగిపోయి నలుగుతుంది తొలిసారి పటేల మేలుకున్న కళ్ళ ఎరుపు తెల్లవారి మావ గొప్ప ఊరికంత చాటుతుంది మరీ మరీ ఒకసారి కసి పుడితే మరోసారి మతి చెడితే నా వయసు పోరా తీరాలిరా వలపు సోడు తెలాలి అదిరిల్ది పిల్ల అదిరిల్దిలే కుదిరిల్ది పెళ్ళి కుదిరిల్దిలే ఉడకబొట్టి ఇన్ని నాళ్ళు గుప్పబట్టి ఉండబట్టి వయసు పోరా తీరాలిరా వలపు సోడు తెలాలిలే పూల పక్క ముళ్ళలాగా మారుతుంది ఎప్పుడంట పూనుకున్న కౌగిలుత సడలిపోతే తప్పదంట మొదటి రేయి పెట్టుబడికి గిట్టుబాటు ఎప్పుడంట మూడు నాళ్ళ ముచ్చటంతా డసిపోతే గిట్టదంట రేయి మొదటి రేయి కావాలంటే ఎట్టాగంట సూర్యుడొచ్చి తలుపు తడితే తీయకుంటే చాలంట తొలి రేయి గిలిపుడికి తుదిరేగి కలబడితే వయసు పోరా తీరాలిరా వలపు జోరు తెలాలి అదిరింది పాప అదిరిందిరో ముదిరింది ప్రేమ ముదిరిందిరో ఉడుకు పుట్టి నాడు గబట్టి ఉండబట్టి వయసు కోరు తీరాలిలే తలకు సోను తెలాలిరో తాన నాన తాన నాన, తాన నాన తాన నాన. రే భీమా సిటీలో ఉండాల్సిన నీవు ఈ అడవిలో ఉండి ఇక్కడ ప్రజల జీవితాలు చీకటి నింపుతున్నావు నీ అంత చూడాల్సిందేరా ఎవడ్రా నువ్వు నా సౌరంలోకి వచ్చి నాకే వార్నింగ్ ఇస్తున్నావు బ్రతకాలని లేదా బ్రతుకు మీద ఆశ లేనివాడిని చావంటే భయం లేనివాడిని పోరాడమే జీవితంగా బ్రతుకుతున్నామండి విప్లవ కిషోరాన్ని క్రాంతిని నీలాంటి విప్లవకారులు వీధుల వెంట తిరుగుతూ వెర్రి కేకలు వినే కుర్ర కొంకరు మమ్మల్ని ఏం చేస్తాయి గర్వంతో విర్రవీగుతున్న నిన్ను నీ స్థావరాన్ని నా మరొప్పల్లో కనిచేయడానికి వచ్చిన కోదమ్మ సింహం క్రాంతి క్రాంతి కాకిలా కుస్తే కాటికి పోతావు
కాటిపోయి మేం కదరా మీరు మీలాంటి అవినీతి పనులు అంతం చేయడం కోసం కంకణం కట్టుకున్న కాంతి పుంజానిరా. ఎవరు అవినీతి పనులు నువ్వు చెబితే సరిపోతుందా? ప్రభుత్వాలు ఏం చేయలేక చేతులు కట్టుకుని నిలబడ్డాయి. ఆఫ్టర్ ఆల్ నువ్వెంత రే భీమా